안녕하세요. 백마장군 주현신당입니다. 네. 그 이쁨은 타고나는 거죠, 선생님? 이쁨은 타고나죠. 때깔이 다르니까. 성격도 타고나나요? 성격은 변해요. 변한다. 성품이 안 변하는 거지 성격은 변해. 아, 성격은 변한다. 그게 좀 어려운 것 같네요. 그럼 타고난 거를 더 발전시키거나 더 안 좋게 변형도 가능하다는 거잖아요. 그쵸. 좋은 성품을 가지고 태어났어도 부모가 주는 어떤 교육에 따라서 또라이가 될 수 있지. 그래서 가정 환경이 엄청 중요하다. 가정 환경, 부모의 성품이 엄청 중요하고. 알겠습니다. 오늘 물어볼 여자분 하나 한번 여쭤볼게요. 이분이 지금 많은 것들을 망설이고 있어. 많은 것. 많은 것들을 망설이고 있어. 자기 일, 그리고 자기 어떤 사람? 그러니까 사람은 물갈이가 되는 시점이고, 주변 사람들? 자기 친구, 그러니까 바꿀 수 없는 모든 것들. 가족 말고. 그러니까 물갈이가 되고 있는 시점이기 때문에 자기 이제 친구, 지인, 뭐 친한 사람, 요게 이제 자기 이제 뭐 관리해주는 사람, 이게 물갈이가 되는 시점에 들어가 있고, 더 큰 바다로 가기 위해서 많은 것들을 교체해 나간다 그래. 아, 자기가 원하는 더 큰 바다가 있다. 자기가 원하는 더 큰 바다가 아니라 더 이상 여기가 너무 좁아. 오. 그래서 어쩔 수 없이 가야 돼. 그래서 원하는 물갈이가 아니라 어찌 보면 원치 않는 물갈이야. 아, 본인은 원치 않은데도 위로 올라가기 위해선 필요하다. 이 사람은 나이에 비해서 꽤나 독립적이야. 맞아요. 그리고 자립심도 있고 굉장히 남을 배려하고 있어. 맞아요. 근데 자기가 지금 여태까지 커온 공간이 너무 좁아. 더 높이 올라갈 수 있는 사람인데. 그래서 더 가야 된대. 아, 더 가야 지금이 너무 좁아. 나는 여기서 다 살고 싶어도 내가 여기서 너무 커버렸기 때문에 다른 물고기가 살 수가 없고 내가 여기 있으면 죽어. 그래서 옮겨가야 돼. 그래서 너무 뜻하지 않는 이별이기도 해. 어쩔 수 없는 선택들이야. 그래서 너 지금 더 큰 데로 가야 되니까 지금 물갈이 해야 돼. 물갈이 할 거야. 그래서 이 사람이 지금은 혼돈에 와 있어. 내가 이것도 못한 것 같고 저것도 못한 것 같고 이것도 실수한 것 같고 저것도 실수한 것 같아. 이 사람 그거를 잘 헤쳐나갈까요? 헤쳐나가죠. 아, 그래요? 헤쳐나가는데 이 사람이 작은 어항에 있을 때 이미 큰 커버린 물고기 때문에 눈에 띄고 되게 이슈가 많이 됐단 말이야. 네. 근데 100% 행운이 아니야. 행운이 아니다라는 오히려 거? 나의 민낯이 드러나 버리고 나의 실수가 크게 드러나 버리는 거야. 작은 어항에 있기 때문에. 그래서 지금 26년은 큰 데로 나가는 교체점에 들어와 있어. 교체점. 그래서 요때 이 사람이 많이 안 들어도 되는 얘기도 듣고 괜히 구설에 휩싸이기도 하는데 실질적인 구설이 아니라 말로 인한 구설이 있고 괜히 흠잡히고 안 한 실수도 했딱하고 막 그런 교차점, 혼돈의 시점에 들어가 있다. 그러면 만약에 교체가 돼서 더 큰 데로 갔어요. 그럼 잘 돼요? 아유, 할 게 많으니까 잘 되죠. 말해 뭐해 이 정도야? 말해 뭐해? 너 하고 싶은 거 다 해. 근데 다 잘해? 다 잘해. 오. 이 사람은 기본적으로 재주도 가지고 있고 또 이해도 잘해. 재주를 가지고 있는데 이해를 해버리니까 완벽하게 소화를 해내지. 근데 완벽주의자는 또 아니야. 아니야. 그리고 또 서글서글하고 소탈해. 선생님, 이게 타고난 거예요? 아니면 가정교육을 잘 받은 거예요? 뭐예요? 일단 이거는 타고난 거. 타고난 성향? 타고났다. 타고났다. 근데 이 사람이 가정교육으로 받은 건
독립적 자립심이야. 그러니까 부모가 잘 가르친 거야. 그러니까 이 사람의 성품은 서글서글하고 이게 빨리 이해가 되고 흡수를 하는 거는 타고났는데 독립과 자립심, 너 스스로 해봐, 너가 해봐 하는 건 부모가 가르친 거야. 그러니까 부모가 조금 현대시킨 거지. 그리고 부모가 물고기를 잡아준 부모가 아니라 낚시하는 법을 가르친 부모야. 그러니 얼마나 똑똑한 부모야. 그러네. 그렇지. 그러네. 근데 지금 이 사람 바닥이 너무 좁아. 그 이제 뭐 본인한테는 좁을 수 있는데 지금 대중이 바라보기에는 정말 큰 물고기예요. 큰 물고기인데 이 사람 지금보다 더 잘 될 수 있을까요? 아니, 거기 있으면 안 돼. 지금 이 물에 놀지 말고 다른 물 가서 그렇지. 놀아라 이 말씀이시죠? 지금 그 물에서 놀면 괜히 헛고생만 해. 그리고 이 사람 또한 그 뭐 변동수가 많이 들어와. 네. 자기가 혼돈에 들어와 있잖아. 그러면 이제 뭐 여기서 여기로 옮겨간다, 바꿔간다. 그리고 이 사람한테 소위 말하면 장사꾼이면 거래처가 늘어나는데. 네. 그럴 것 같아요. 네. 거래처가 늘어나서 이거는 저쪽에서 나만 원하는 게 아니라 나도 원해. 그래서 이렇게 윈윈하는 거래처가 있는데 지금 뭔가 만약에 이 여자가 어디 뭐 포카리 스웨트를 팔았다. 그럼 이게 뭐 10년짜리. 뭐 에이스를 팔았다. 그럼 이게 뭐 5년짜리. 고무장갑을 팔았다. 이것도 한 5, 6년짜리. 이렇게 되는 거야. 알겠습니다. 이분이 이제 데뷔 한 뭐 9년, 10년 됐어요. 이제는 선생님 말대로 딱 그 기로에 서 있는 느낌이 있어요. 본인도 그런 얘기를 언급한 적이 있어요. 자기는 다른 걸 한번 해보고 싶기도 하다. 그래서 한번 누군지 말씀드리고 더 이어 나가 볼게요. 이 사람은 아이브의 장원영 씨. 아시나요? 장원영을 어떻게 알지. 장원영. 어려서부터 공부, 악기, 뭐 춤, 뭐 다재다능하고 그 부모님이 말릴 정도로 엄청 다 열심히 했대요. 거기다가 공부 잘하고 이쁘고 다 갖춘 사람이잖아요. 다 갖춘 상태에서 뭐 여러 가지를 많이 유행시켰죠. 뭐 원형적 사고부터 시작해가지고 되게 열심히 하는 모토인 사람이고 뭐 확신의 센터상이라고 해가지고 센터도 막 하고 있는 사람인데 벌써 데뷔가 뭐 훅 지났네요. 벌써 9년, 10년 차 됐다고 하는데 본인은 원래 배우가 꿈이었다라고 얘기를 하고 그러더라고요. 그래서 뭐 그런 기운이 있나 지금 이 사람이 더 잘 될 것 같나 뭐 지금 이미 세계적인 아티스트가 됐잖아요. 근데 연기를 하기에는 너무 디즈니 공주 같아서. 근데 본인이 원하는 거는 아마 그건 것 같아. 지금 보기에는. 너무 디즈니 공주 같은 면이 있어가지고 내가 볼 때는 가수 생활을 더 할 걸로 보여. 배우를 하고 싶다고 하더라도 그 바닥에서 이 여자를 받기가 힘들어. 그러면 아이브로 같이 계속 하나요? 아니 나는 왜 요즘은 그 활동도 하면서 독립도 많이 하니 솔로도 많이 하니까 독립해 나올 것 같아. 그리고 1인 기획사를 좀 창설하지 않을까 싶어. 원체 버는 돈이 많으니까. 그래서 그런 면이 있는데 이 사람한테는 26년 한 해 자체가 자기가 모든 걸 결정하는 때야. 근데 너무 혼돈이야. 뭐 법적 지식도 자기가 참고를 받고 자기 이미지 지식도 참고를 받고 그리고 기존에 자기가 자기 매니저 했던 사람, 매니저 하다가 나간 사람 그런 사람하고 다 합의를 하거든. 그래서 자기가 어떻게 하면 잘 될 것인가를 굉장히 긴 고민을 지금 하고 있는 자체야. 그래서 지금은 너무 고민하고 있다. 그리고 이 사람이 아이브에 들어가 있으면서 여러 사람을 끌고 들어가잖아. 잘 해왔지만 내가 너무 커져 버렸어. 그러니까 아까 말했죠. 처음에 다른 물고기들이 죽어. 다른 물고기들이 죽고 있어. 그 걔네를 살리기 위해서 내가 나가줘야 돼. 그래야 걔네들이 숨 쉴 수 있단 말이야. 그 선택을 올해 많이 하게 될 거고 올해 하반기부터 발표하게 될 거야. 아, 조금씩 움직인다. 아니 조금씩이 아니라 가야만 해. 아예 간다. 고민하는 여기서 이 어항에 있으면 정말 자기도 죽고 가들도 죽어. 나와야만 해. 어쩔 수 없는 선택이야. 갈까 말까가 아니라 가기 위한 어쩔 수 없는 이별. 그럼 서로 윈윈하나요? 결과론적으로? 떨어질수록 사이가 좋아요. 지금은 감정이 풀어진 거지 사실 좋진 않았어.
응. 시기 질투? 뭐 이런 건가? 시기 질투? 장원영의 시기 질투가 아니라 소속사 때문에 온 시기 질투야. 그 지들끼리는 사이가 괜찮은데 좋고, 타인의 이해. 너무 차별을 해버리고 너무 해버리니까. 근데 내가 쉽게 표현하냐면 이렇게 물고기가 있잖아. 물고기가 이 어항에 물고기가 있으면 지금 장원영이가 이 어항에 너무 꽉 차버렸어. 이렇게. 그러면 더 큰 어항에 가야 돼, 그치? 그림 참 잘 그리지? 더 큰 어항으로 가라. 안 그러면 다른 애들이 숨을 못 쉬어. 얘가 먹는 것도 다 많이 먹어버리고 아들은 클 수가 없잖아. 그리고 이 사람이 나가면 작은 사람들이 또 커. 좋아. 좋은 거야. 좋은 이거는 거잖아. 어쩔 수 가야만 해. 없네. 근데 계약 기간이 한 1, 2년 더 남은 거 아니야? 뭐 계약 기간까지는 모르겠지만 분리할 때가 됐어. 1인 갈 거야. 1인으로 간다. 얘가 버는 돈이 너무 많아. 이 친구가 버는 돈이. 얘 나중에 세금상 받는다. 아, 남을 도와주기도 하고 되게 청렴결백해요. 그리고 아니, 하도 많이 벌어갖고 세금 많이 내. 아, 세금도 많이 낸다. 청렴해서 그런 게 아니라 아, 하도 많이 번 게 벌어서 너무 많아서 하도 많이 벌어서 세금 많이 내갖고 세금상 받아. 이번에 집 저번엔가 살 때 137억짜리 집을 현금으로 샀다고 하더라고요. 그러니까 돈이 너무 많아서 세금 그걸로 상을 받고 이 사람 뭐지? 홍보대사도 많이 해. 그런 명예도 많이 걸려 있어. 근데 너무 디즈니 공주 같아. 그게 연기로 좀 흠이야. 줄 역할이 없어. 아, 그렇게 되고 싶대. 그 천송이처럼. 전지현? 전지현은 그래도 좀 시크한 맛이 있지. 야는 너무 디즈니. 차라리 저거 가는 게 나아. 저기 미국 가는 게 나아. 아, 할리우드 거기서 같은데. 디즈니 공주 그런 거 막 그런 거 하는 게 나아. 너무 디즈니 공주처럼 생겼으니까. 그런 거 하면 또 어울리기는 하겠다. 그래. 예. 알겠습니다. 뭐 만약에 내 방 했다 생각하고 그 어린 친구가 만약에 뭐 물어보거나 이제 좀 도움을 청하면 뭐라고 해주고 싶으세요? 나는 온 거 자체가 감사하고 일단 너무 예쁘니까 감사하고 나는 이제 너가 한국도 좋고 그것도 너무 좋고 한국도 너무 좋으니까 멀리 넓게 살아라. 너는 고인물일 때 썩으니까. 넌 자꾸 썩는 애다. 네가 하고 싶은 것도 많고 욕심도 많고 또 알아야 되는 것도 많고 한데 사실 네 속이 그렇게 아직 넓지가 않고 좀 좁아 터졌다. 좀 밴댕이 소갈딱지 아니냐. 그러니까 너가 자꾸 넓게 네가 하고 싶은 거 다 해라. 그리고 앞으로 그게 곧 눈앞에 올 것이다. 너가 하고자 하면 네가 맨 땅에서도 집을 짓고 마을을 만든다. 그러니 해봐라. 너는 그만한 재주가 있다. 그리고 너는 사업적 재주도 있다. 알겠습니다. 감사합니다. 네, 감사합니다.